안녕하세요 원희입니다 마이뮤직 유저 여러분들 저희 원희가 스페셜 앨범 시간을 담은 작은 방으로 돌아왔습니다 원희의 3주년을 맞아 발매한 시간을 담은 작은 방은 저희 5명의 이야기가 담긴 따뜻한 곡들로 구성된 여러분들께 따뜻한 감성을 공유해드릴 수 있는 흥분한 앨범입니다 타이틀곡 룸메이트는 저의 용은영의 저작곡으로 원희가 함께 걸어오며 공유해온 많은 시간들을 담은 곡입니다 많이 들어주세요 지금까지 원희였습니다 감사합니다